นา ณ มสว แห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมเพิ่งบารมี เชิญชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันตี้ 1 แต่นั่นแหละญาติโยมเฮาก็ต้องอดทนต่อสู้ มีสติ พิจารณาในก๋านดำเนินชีวิตของแต่ละท่านแต่ละคน มันได้ฮับผลกระทบกั๋นไปทั่วโลกก็ว่าได้ญาติโยม แต่ว่าบ้านเฮาเมืองเฮา ก็เป๋นโอกาสตี้ยังโชคดีอยู่ว่า ของกิ๋นของใจ๊ของสอยต่างๆ นี่ รอบๆ ตั๋วเฮานี่ก็ยังมีสิ่งตี้บริโภคปอตี้จะเซาะหามาได้ มากิ๋นมาใจ๊ในชีวิตประจ๋ำวัน ญาติโยมนะ ในชีวิตประจ๋ำวันของเฮานี่ก็ ปอมีกิ๋นมีใจ๊ ปอมีบริโภค เปื้อจะอันยังอัตภาพชีวิตของเฮา หื้ออยู่ได้ต๋ามอัตภาพ บ่ฟุ้งเฟ้อจ๋นเกินไป แล้วก็บ่อัตคัดขัดสนจ๋นเกินไป อยู่แต่ใจ๊หลักของความพอเพียงอะ ญาติโยมนะ ความพอเพียง ปอกิ๋นปออยู่ ดำเนินชีวิต เรื่องของเศรษฐกิจพอเพียงเอามาใจ๊ในยุคก๋าลปัจจุบันเนี่ย ยุคของข้าวยากหมากแพง ฝนแล้งแห้งขอด โรคภัยไข้เจ็บเข้ามาเบียดเบียนนี่ใจ๊ได้อยู่นะ ญาติโยมต้านสาธุชนตังหลาย วันนี้อากาศรู้สึกจะเย็นลงมาเน่อญาติโยม หลังจากตี้เฮาได้ฮับฝนฟ้าตกลงมาตั้งแต่คืนตะวาเนี่ยนะ คืนตะวา ใบไม้ใบตอกหล่นไปทั่ว หล่นไปทั่ว เศษไม้แห้งเศษหยังต่างๆ ก็มีอุบาสิกาแม่ชี ปี้น้องตี้มาอาศัยพักดูแลความสะอาดก็จ้วยกั๋นเตียวกั๋นกวาด โอ้ ถ้าบ่มีแม่ชีเปิ้น บ่มีอุบาสิกาปี้น้องปะหล่องสองสามท่าน มาอยู่ตี้อาศัยตี้สำนักปฏิบัตินี่ก็อิดเน่อญาติโยมนะ อิดพอสมควร ก็ได้เปิ้นทำก๋านทำงาน ดูแลผ่อกอยความสะอาดสะอ้านของท้องที่ท้องถิ่น สถานตี้อยู่ตี้อาศัย ผลกระทบตี้เกิดลมแรง ฝนตกลงมานั้นก็ยังบ่นักหนาปาป้านเต้าใด ก็ทำหื้อแผ่นดินเนี่ยชุ่มชื่น ชุ่มชื่น เดี๋ยวไปตางใดก็ใบไม้ใบตอกก็จะป่งผลิดอกออกผลออกใบขึ้นมา แต่ว่าปี้น้องญาติโยมทำก๋านเกษตรปลูกหอมหัวใหญ่ หอมบั่วหอมเตียมเนี่ย เปิ้นก็ต้องระมัดระวังรักษา ฉีดยงฉีดยาพ่นยาป้องกั๋นเชื้อราต่างๆ เนี่ยญาติโยมต่างคนต่างก็ต้องระมัดระวัง ดูแลของตนเองตั๋วเก่า ปี๋นี้หอมเปิ้นขึ้นดีเน่อญาติโยม เฮาเดินตางไปตางต้นเผิ้งม่อนปิ่น สองข้างตางนี่ โอ้ เขียวชอุ่มกั๋นไปทั่ว แต่บางตี้ก็ว่า ขอโต้ษ บางตี้มันบ่ใค่ลงหัว แล้วก็มีวิธีก๋านแก้ดูก๋านเกษตรกรรม ความชำนิชำนาญของแต่ละท่านแต่ละคน ก็จะได้ เนี่ย เรียกว่าดูแลของใผของมัน ญาติโยม วันนี้จะเอาธรรมะทางสุขใจ๋มาฝาก ธรรมะทางสุขใจ๋วันนี้ก็เอาเรื่องผู้เจริญด้วยลาภ ผู้เจริญด้วยลาภ ลาภตี้นี้ก็คือลาภะนะ ลอลิงสระอา พอสำเภา ผู้เจริญด้วยลาภ เปิ้นก็บอกว่าอะหยังก็ต๋ามตี้เฮาได้มาเนี่ย ถ้ามันเป๋นประโยชน์แก่ก๋านกิ๋น ก๋านอยู่ของคนเฮา เป๋นเครื่องบริหารจีวิตของเฮาหื้อสมบูรณ์พูนสุข สิ่งนั้นเขาเรียกว่าลาภ คนเฮาในโลกจึงจื้อว่ามีลาภมาก และก็ต่างกั๋นก็มีความฮู้สึกต่อลาภผลน้อยมากกว่ากั๋นเต้าอั้น เปิ้นก็ว่ามันแปลกอะหยังเหลือเกินว่าคนเฮาได้อะหยังได้มาแล้ว มักจะบ่มีความปอใจ๋ในสิ่งนั้น บ่สันโดษยินดีในสิ่งนั้น แต่โผล่ไปยินดีปอใจ๋ในสิ่งตี้ยังบ่ได้มา มีปกติไขว่คว้าสิ่งตี้อยู่ห่างไก๋ตั๋วออกไป ตี้บ่ใจ้ของตนของตั๋ว รถตี้ตั๋วขับขี่อยู่เนี่ยบ่สวย บ่งาม ตกรุ่น ของคนนั้นคนนี้ หรือก็ยังไขว่คว้าอยู่ อยากได้สิ่งนั้นสิ่งนี้ เพราะจิตของความอยากของคนเฮาเนี่ย มันนัก มันมากเลย บ้านตี้อยู่ตี้อาศัยบ่น่าอยู่ของคน ก็ไปเปรียบกับบ้านคนนั้นคนนี้น่าอภิรมย์กว่า สามีภรรยาของตั๋วบ่น่าชมบ่น่าผ่อ ก็ไปเปรียบเปยกับคนอื่น คนนั้นคนนี้ว่าน่ากระจุ้มกระจิ๋ม น่าพิสมัยกว่า ต๋ำแหน่งหน้าตี้ตี้ตั๋วมีเป๋นอยู่เนี่ย บ่น่าจะเป๋น บ่น่าจะทำต๋ำแหน่งตี้นั้นโก้หรูกว่า มากกว่าดังนี้ เป๋นต้น บุคคลอย่างนี้100 วัน 1,000 ปี๋ ก็บ่มีวันรวย เป๋นคนไร้ลาภอยู่ตลอดไป เพราะแม้จะได้สิ่งใดมาก็มีราคาตั้งหมื่นตั้งแสน เขาก็ดูหมิ่นดูแคลนในสิ่งเหล่านั้น แต่จิตใจ๋ไปผูกพันกับสิ่งตี้นอกเหนือกรรมสิทธิ์ของตั๋ว นับว่าเป๋นผู้มัวเมา เป๋นผู้ตี้น่าสงสาร เป๋นอาก๋านตี้เขาหันว่า 100 บาทในมือของตนเนี่ย มีค่ามากกว่า10 บาท 100 บาทในมือของคนอื่นมีค่ามากกว่า10 บาทในมือของตนเอง เขาก็จะต้องเป๋นตุ๊กข์ เป๋นก๋านเซาะแสวงหาลาภ หางานหาเงิน และต๋ำแหน่งหน้าตี้อย่างหัวปักหัวปั่นไปตลอดทั้งชาติ หลักธรรมในตางพระพุทธศาสนา สอนหื้อคนเฮาเนี่ยสันโดษ จึงเป๋นก๋านสอนตี้เป๋นไปเพื่อประโยชน์สุขแก่คนเราโดยตรง สันโดษบ่ได้ห้ามในเรื่องของก๋านอยากมีอยากเป๋น และในก๋านเซาะแสวงหา แม้จะอยากได้เงินแสนเงินล้าน แต่หลักตี้แสวงหาโดยตางชอบธรรมแล้วก็ยังบ่เสียสันโดษ ขออย่างเดียวถ้าได้มาแล้ว ได้ครอบครองเป๋นเจ้าของแล้วก็หื้อปอใจ๋ ทะนุถนอม อย่าดูหมิ่นดูแคลนของนั้น คนสันโดษแม้จะได้อะหยังมามากเพียงใด ก็ยังชื่อว่าเป๋นผู้เจริญด้วยลาภด้วยประก๋ารฉะนี้ สลาภัง นาติมัญญายะ ไม่ควรดูหมิ่นในลาภของตน นี่เป๋นพุทธภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาแหมเรื่องนึ่งญาติโยม ก็คือเรื่องสภาพธรรม สภาพธรรมะตี้ควรรู้ เปิ้นก็บอกว่าคนเราชอบความสงบโดยธรรมชาติ ทั้งความสงบภายนอกและความสงบภายใน ตางภายนอก เฮาก็บ่ต้องก๋านความวุ่นวาย บ่ต้องก๋านทะลึ่งปึงปัง แม้กระทั่งเฮาตื่นใจ๋ ตื่นใจ๋ในความอึกทึกครึกโครม และชอบดูไป ไปชอบดูชอบชมก็ต๋าม แต่บ่มีใผตี้จะปรารถนา จะนั่งจะนอนอยู่ในความโกลาหลวุ่นวาย เช่นนั้นตลอดไป ในด้านจิตใจ๋บางครั้งเฮาก็ชอบกึ๊ดฟุ้งซ่าน บ่สงบ ชอบเก็บเอาเรื่องจิปาถะร้อยแปดพันเรื่อง โดยความปอใจ๋ แต่ก็บ่มีใผนั่งกึ๊ดนอนกึ๊ดยุ่งๆ อยู่อย่างนั้น บ่นานหรอก เพราะนานไปโรคประสาทก็จะเล่นงานเอาเต้าอั้น บางคนมันชอบกึ๊ดเรื่องอื่น ญาติโยมนะ บ่ชอบกึ๊ดเรื่องของตั๋วเอง บ่ชอบความสงบ ชอบไปวุ่นไปวาย เรื่องนั้นเรื่องนี้จิปาถะ นะ ญาติโยม ใผก็ต๋ามตี้เคยอยู่ในสิ่งแวดล้อมตี้มีความชุลมุนวุ่นวาย เกยโดนในถนนตี้พลุกพล่านด้วยความยวดยานพาหนะ ได้ยินแต่เสียงจอแจเจี๊ยวจ๊าวอยู่ทุกเมื่อเชื่อวัน นานๆ เมินก็ได้ออกไปสู่ชนบท ไปนั่งสงบอยู่ในป่าในเขาลำเนาไพร ซึ่งมีแต่เสียงนกร้อง เสียงธรรมชาติ เสียงสายน้ำตกซู่ซ่านี่มันเย็นสบาย ได้ไปเดินทอดน่องอยู่ในทุ่งกว้าง อากาศปลอดโปร่งเยือกเย็น บรรยากาศเช่นนั้นน่ะญาติโยม ทำหื้อเขามีความสุขอย่างประหลาด ใผก็ต๋ามตี้ทำงานใจ๊สมอง จิตใจ๋ยุ่งอยู่ด้วยธุรกิจต่างๆ มานาน ทำหื้อสงบใจ๋ว่างเว้นจากเรื่องเหล่านั้น ได้โอกาสได้ไปโอกาสนึ่ง โอกาสใดโอกาสนึ่ง เขาจะฮู้สึกเป๋นสุข ไปสงบตางก๋าย ตางวาจ๋าและจิตใจ๋ ความสงบจึงจื้อว่าเป๋นต้องก๋านของชีวิตตี้แบ่งผังอยู่ในส่วน ส่วนลึกของจิตใจ๋ ตี้คนเฮายังชอบวุ่นวาย ชอบยุ่งเหยิงอยู่นั้น บ่ใจ้ความต้องก๋านของจิตใจ๋อันแท้จริง แต่มันเป๋นไปเพื่อความเรียกร้องของกิเลส กิเลสก็เป๋นตั๋วยุ่งในสันดานเนี่ยต่างหาก สันติเมวะ มิขยายวะ พึงศึกษา พึงศึกษาทางสงบนั่นแล นี่เป๋นพุทธภาษิต ความสุข ความสุขตี้จะเกิดจากความสงบนี่บ่มีนะญาติโยมนะ ความสงบสุขเนี่ยเป๋นนำมาแห่งความสุข เปิ้นจึงบอกว่าต้องปลีกวิเวก สงบ สงบจ๋า สงบก๋าย เรียกว่ากายวิเวก สงบวาจ๋า เรียกว่า วจีวิเวก สงบใจ๋ เรียกว่าอุปธิวิเวกนะ เพราะฉะนั้นต้องแสวงหาความสงบ อยู่อย่างความสงบ อยู่อย่างมีความสุข บ้านเฮาก็เช่นเดียว ก็จะต้องมีความสงบ ญาติโยม บ้านคือวิมานของเฮานะ บ้านคือวิมานของเฮา ในบ้านในจอง ญาติโยมปอตี้จะดูแลเก็บกวาดทำความสะอาดได้ก็ทำไป บ่ใจ้ว่าหื้อนอกห้องนอกตี้อยู่อาศัยเหียรกรุงรัง กำอู้เหมือนกับปี๋ปากปี๋สอนน่ะ ตี้นอนเหมือนมุ้งกระต่าย เข้าไปในห้องในหับ โอ้ บ่ได้เก็บได้กวาด บ่ได้เก็บไว้เป๋นสัดเป๋นส่วน ญาติโยมนี่สำคัญนะ เปิ้นบอกเถิง บ่งบอกเถิงนิสัย นิสัยเหีย นิสัยตี้เยียะหยังบ่เก็บบ่เคลียร์ บ่เหลือเป๋นอันเป๋นอัน ก็ทำหื้อบ่น่าอยู่น่าอาศัย น่าก้าย หยังก็ก้ายตี้อยู่ก้ายตี้อาศัย เฮาก็จะต้องเก็บต้องกวาดทำความสะอาดเช็ดถู ในบ้านในจองครอบหัวครัวเรือน ญาติโยมนะ ยิ่งเฮาเป๋นตุ๊เจ้านะ ตุ๊เจ้าหลวง ตุ๊เจ้าเนี่ย โอ้ มันของนัก ญาติโยม เดี๋ยวเปิ้นเอามากิ๋นมาตาน หมักหมม นะ หมักหมม กิ๋นบ่เสี้ยงก็เอาไปยัดใส่ตู้เย็นน่ะ โอ้ เปิ้นก็ว่าต๋ามสุขลักษณะ เปิ้นบ่หื้อกิ๋นของตี้มันบูดมันเบี้ยว ของค้างคืนนะ เตื้อตู้เย็นช่องตี้จะเย็นบ่มีละ โอ้ น่าสมเพชเวทนา จะเอาทิ้งเอาขว้างก็เสียดายว่า โอ้ เสียดายนั่นเสียดายนี่ เสียดายนี่จิตมันเป๋นโลภะลูก ญาติโยมนะ จิตมันเป๋นความโลภ โดยเฉพาะอย่างยิ่ง อย่างคนตี้มาบวชมาศึกษาเป๋นคนบ้านมาก่อนนะ อะหยังก็เก็บหมดอะ เก็บหมดอะ เนี่ย ขี้โลภ ขี้โลภ ถ้าตุ๊เจ้าเปิ้นอยู่เมินอยู่อย่างเปิ้นก็ก้าย เปิ้นก็บ่เก็บ คนตี้มาใหม่เนี่ยเก็บงำทุกสิ่งทุกอย่าง แล้วก็บ่ฮักษาดีตวยเน่อ อันนั้นหาย นี่หายเนี่ย โอ้ ญาติโยม ของวัด ของวา ของอาราม ของวัสดุ ของตี้เปิ้นมีเจ้าของ พระพุทธเจ้าก็ตรัสสอนในพระไตรปิฎกว่าของวัด เฮาเอาหยังไปใจ๊ประโยชน์นี่ หื้อเก็บเข้าตี้ เก็บเข้าตี้เข้าตาง มันหายก็จะได้ฮู้ มันดูก็จะได้เย็นต๋า ญาติโยม บ่ใจ้สะลุสะล่าย โละโละละละ โอ้ ลำบาก ลำบาก ญาติโยมต้านสาธุชน สรุปแล้วว่าคนเฮาเนี่ยเกิดมา ก็จะต้องฮู้จักหลักของก๋านปฏิบัติ ดำรงชีวิต บ่ว่าตึงตางโลกและตางธรรม ก๋านดำเนินชีวิตน่ะเป๋นเรื่องตี้เฮาจะต้องศึกษาและเข้าใจ๋ นำมาประพฤติปฏิบัติอย่างถูกต้อง ว่าเฮาอยู่ในปัจจุบันนี่เฮามีความสุขกาว่ามีความตุ๊กข์นักกว่ากั๋น บางคนนี่ โอ้ ตุ๊กข์ ญาติโยมนะ ตุ๊กข์หยัง ตุ๊กข์ก๋ายตุ๊กข์ใจ๋นะกะ ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ เรื่องนั้นเรื่องนี้จิปาถะ เก็บมาสู่จิตสู่ใจ๋ บางครั้งโอกาสบ่ใจ้เรื่องของเฮานะ เรื่องของตี้อื่นตี้ไก๋ เก็บมาสะสมหมักหมมไว้ บ่ปล่อยวาง คนเฮาถ้าบ่ปล่อยบ่วางเนี่ย มันก็เป๋นภาระเป๋นพันธะ ตี้สร้างความตุ๊กข์อกตุ๊กข์ใจ๋หื้อเกิดขึ้น พระบรมศาสดาของเฮาหื้อฮู้จัก